డాక్టర్ గారు, మా మామయ్య గారి వయసు 50 సంవత్సరాలు. ఆయనకు 6 నెలల నుంచి అలసట, పొడి దగ్గు ఉన్నాయి. అలాగే బరువు కూడా తగ్గుతున్నారు. డాక్టర్ దగ్గరకు వెళ్తే పరీక్షలు చేసి పల్మనరీ ఫైబ్రోసిస్ వ్యాధి అని నిర్ధారించారు. ప్రస్తుతం బాగానే ఉన్నారు, కానీ దగ్గు మాత్రం తగ్గటం లేదు. ఇప్పుడు మామయ్య ఆరోగ్యం పట్ల ఎటువంటి జాగ్రత్తలు పాటించాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. సో ఫస్ట్లీ పల్మనరీ ఫైబ్రోసిస్ అనే కండిషన్ మనకి చాలా రకాల లంగ్ కండిషన్స్లో రావచ్చు. ఈ మధ్య రీసెంట్గా మనం ఇంక్రీజ్డ్ ఇన్సిడెన్స్ చూస్తున్నది కరోనా వైరస్, కోవిడ్ డిజీజెస్ తర్వాత చాలా మందికి పల్మనరీ ఫైబ్రోసిస్ అనేది డెవలప్ అవుతుంది. సో దాన్ని పోస్ట్ కోవిడ్ పల్మనరీ ఫైబ్రోసిస్ అని చెప్తాము. ఇది కాకుండా మనకు వేరే చాలా కనెక్టివ్ టిష్యూ డిజీజెస్ అండ్ వేరే కొన్ని కండిషన్స్ ఉంటాయి. వీటిలో లంగ్ ఇన్వాల్వ్మెంట్ అయ్యి ఎండ్లో లంగ్ ఫైబ్రోసిస్ స్టేజ్ లోకి వెళ్ళొచ్చు. అండ్ మనకి పోస్ట్ ట్యూబర్క్యులర్ కేసెస్ లో కూడా టీబీ వచ్చి తగ్గిపోయినాక కూడా చాలా సంవత్సరాల తర్వాత ఫైబ్రోసిస్ అనేది లంగ్స్ లో డెవలప్ కావచ్చు. సో ప్రతి కండిషన్ మనం ఫస్ట్ ఎవాల్యుయేట్ చేసుకోవడం ఇంపార్టెంట్. దేని వల్ల ఫైబ్రోసిస్ వచ్చింది, బికాస్ కొన్ని కండిషన్స్ కి ట్రీట్మెంట్ డిఫరెంట్ ఉంటుంది. పోస్ట్ కోవిడ్ పల్మనరీ ఫైబ్రోసిస్ కి ట్రీట్మెంట్ యూజువల్లీ యాంటీఫైబ్రోటిక్ మెడికేషన్స్ కానీ కొన్ని జాగ్రత్తలు అలా తీసుకోవాలి. వేరే కనెక్టివ్ టిష్యూ డిజీజ్ వల్ల వచ్చిన ఫైబ్రోసిస్ కి మనకి ఇమ్యూనో సప్రెసెంట్ మెడిసిన్స్, కనెక్టివ్ టిష్యూ డిజీజ్ కి ట్రీట్మెంట్ ఇవ్వాలి. ఇదంతా లేదనుకోండి, ఏది మనకి అసోసియేటెడ్ కండిషన్ తెలుస్తలేదు, బట్ స్టిల్ పల్మనరీ ఫైబ్రోసిస్ ఉంది. దాన్ని మనం యూజువల్లీ మెడికల్ టర్మినాలజీలో ఇడియోపతిక్ పల్మనరీ ఫైబ్రోసిస్ IPF అని చెప్తాం. వీటికి యూజువల్లీ లాంగ్ టర్మ్ ట్రీట్మెంట్ అవసరం పడుతుంది అండ్ యాంటీఫైబ్రోటిక్ మెడికేషన్స్ ఇవ్వాలి. అలాంగ్ విత్ దట్ మనం టైంకి లంగ్ ఫంక్షన్స్ టెస్టింగ్ చెక్ చేసుకుంటూ ఉండాలి. ప్రికాషనరీ మెజర్స్ లాగా మనం వ్యాక్సినేషన్స్ తీసుకోవచ్చు. కోవిడ్ వ్యాక్సినేషన్సే కాకుండా మనకి ఇన్ఫ్లుయెన్జాకి ఇయర్లీ వ్యాక్సిన్స్ ఉంటాయి అండ్ నిమోనియాకి 5 yearsకి ఒకసారి ఇచ్చే వ్యాక్సిన్స్ ఉంటాయి. దీంతో పాటు మనం డస్ట్ ఎక్స్పోజర్ అనేది తగ్గించుకోవాలి. క్రౌడెడ్ ప్లేసెస్లో వెళ్ళడం కానీ, బాగా పొల్యూషన్ అండ్ డస్ట్ ఉన్న ప్లేసెస్లో వెళ్ళడం అవాయిడ్ చేయాలి. కొన్ని మనం ఫిజికల్ ఎక్సర్సైజెస్ కానీ, రెస్పిరేటరీ మజిల్ స్ట్రెంథనింగ్ ఎక్సర్సైజెస్ ఇలాంటివి ట్రైనింగ్ రెగ్యులర్గా తీసుకొని లంగ్ ఫంక్షన్స్ ఇంప్రూవ్ చేయడానికి ప్రయత్నించాలి.